입장 같다고 느낀 적이 많아요. 완전히 실패했을 때는 그때는 제 자신을 그 기록에 못 미치면 저희는 그걸 실패라고 부르기도 하니까 삼키기 어려운 비타민 같은 느낌. 실패를 즐긴 것 같아요. 안 죽었으니까 계속 하면 되니까 현재 상태를 있는 그대로 바라보는 거예요. 실패란 건 도전을 멈췄을 때. 실패에 두려우면 맛볼 수 있는 성공의 기준이 엄청 낮아요. 재도전하는 거는 그냥 인생의 도전인 것 같아요. Unleash your talent, whether you know it or not. Fake it or truly make it. Either way, give it a try. From 1 to 9.